สวัสดีค่ะพี่น้อง พ้อกันหลังกล้องคือเก่าเนาะค่ะ มื้อนี้แม่ครัวบ้านนอกสิเฮ็ดพล่าหมูเนาะค่ะพี่น้อง พล่าหมูแบบนี่ มีหมูสามชั้น แล้วก็เนื้อหมูเนาะค่ะ ผสมกัน บ่เอาแต่สามชั้น มันมันโพดเนาะค่ะเนาะพี่น้อง ค่ะ แม่ครัวบ้านนอกก็สิ น้ำเดือดแล้วก็สิเอาหมูใส่เลยเนาะค่ะ ต้ม วัตถุดิบของเฮามีหยังแหน่เนาะค่ะพี่น้อง นี่ มีน้ำบักนาวเนาะค่ะพี่น้อง มีมะเขือเปราะสดเนาะค่ะ ซอย น้ำมัน น้ำนี่เอาเกลือแช่เด้อค่ะ มันจั่งบ่ดำ แล้วก็มีใบสะระแหน่เนาะค่ะพี่น้อง แล้วก็มีเครื่อง นี่วัตถุดิบก็สิมีหอมซอย ตะไคร้ พริกขี้หนูตำ บ่มักตำก็ซอยเอาก็ได้นะคะ น้ำปลาค่ะ น้ำตาลทรายนะคะพี่น้อง นี่แหละเครื่องปรุง เครื่องปรุงวัตถุดิบเนาะค่ะ สิเฮ็ด เดี๋ยวแม่ครัวบ้านนอกสิต้มเนาะค่ะพี่น้อง ต้ม ถ้าลวกเอาอันหนังมันเนี่ย มันสิบ่เปื่อยเนาะค่ะพี่น้อง ต้มเอาให้มันสุกจักหน่อยเนาะค่ะเนาะ เฮ็ดให้มันสุกกับข้าว ต้ม ต้มแล้วก็เอาไปซอยเนาะค่ะพี่น้องเนาะ เอาไปซอย ต้มให้มันสุกจักหน่อยค่ะพี่น้อง ให้หนังมันเปื่อยจักหน่อยเนาะค่ะ หนังมันเปื่อย เอาเครื่องลบมานี่ค่ะ เครื่องลบมานี่ก่อนนะคะพี่น้อง จั่งบ่เกะกะ จักหน่อยนะคะพี่น้อง ค่ะพี่น้อง ต้มสุกแล้วค่ะ ต้มสุกเรียบร้อย เดี๋ยวแม่ครัวบ้านนอกก็สิหั่นเนาะค่ะพี่น้อง หั่นให้มันบางๆ เนาะค่ะพี่น้อง ชิ้นบางๆ เนาะค่ะ หั่นค่ะ หมูสามชั้น ต้องเอาเนื้อหมูผสมนำเด้อค่ะพี่น้อง คันมีแต่หมูสามชั้นกะ ผู้บ่มักกินหมูสามชั้น เพิ่นก็สิได้กินหมูเป็นเนื้อๆ เนาะค่ะพี่น้องเนาะ นี่ อันนี้เนื้อหมูค่ะพี่น้อง หั่น ถ้าบ่อยากให้มันเหนียวเนาะค่ะพี่น้อง เอาเนื้อสันคอมันเด้อค่ะเด้อ มันจั่งบ่เหนียว นี่แม่ครัวบ้านนอกเอาเนื้อสันคอมัน เนื้อสันคอมันสิแซ่บเนาะค่ะพี่น้อง เนื้อสันคอมันสินิ่ม มันบ่แข็ง คันเฮาเอาสันนอก ถ้าสันในก็เปื่อยไปเนาะค่ะพี่น้อง ถ้าสันนอกก็แข็ง แต่เอาเนื้อสันคอมันเด้อค่ะพี่น้อง เนื้อสันคอมันเนี่ยผสมกันแล้วค่ะ แม่ครัวบ้านนอกใส่มือเลย นี่ ถุงมือก็มีอยู่ค่ะ มันบ่คือมือ รับรอง แม่ครัวบ้านนอกมือสะอาด เพราะว่าล้างมืออยู่ตลอดเวลา เดี๋ยวสิจัดการปรุงเลยนะคะพี่น้อง นี่ปรุงค่ะ น้ำปลานะคะพี่น้อง กะเอานะคะพี่น้อง อร่อยเฮานี่ล่ะ แม่ครัว สไตล์แม่ครัว สไตล์แม่ครัวบ้านนอก เอาแซ่บเจ้าของ บ่ต้องแซ่บผู้อื่น เอาแซ่บเจ้าของนะคะพี่น้อง ค่ะ หอมซอยนะคะพี่น้อง หัวสิงไคนะคะ สิงไคแล้วก็พริก พริกบ่ต้องใส่หลายเด้อค่ะ ถ้ามันสิเผ็ด ผู้เฒ่าสิกินบ่ได้ ถ้าผู้ใดกินเผ็ดๆ ก็ใส่ตามสบายเลยเนาะค่ะ ใส่บักนาวเนาะค่ะพี่น้อง น้ำบักนาว น้ำบักนาวแม่ครัวบ้านนอกบีบมาใส่เอาเนาะค่ะ น้ำตาลเนาะค่ะพี่น้อง เฮ็ดให้ผู้เฒ่าบ่ต้องใส่ชูรสค่ะ ผู้เฒ่าบ่กิน กินก็บ่ต้องใส่ให้เพิ่น แฮงบ่เปลือง ประหยัดให้เพิ่นนำ แล้วก็ใส่ เดี๋ยวคลุกซะก่อนนะคะพี่น้อง คลุก คลุกให้เข้ากันนะคะ นี่ เบาไทยพุ่นเด้ คลุกให้เข้ากัน อันผู้เพิ่นอันฟังภาษาภาคอีสานบ่ฮู้เนาะ เพิ่นก็ว่าให้แม่ครัวอยู่ว่า เป็นหยังคือบ่เว้าภาษาไทยนำ ภาษาภาค ภาษากรุงเทพฯ นี่นะ เป็นหยังคือเว้าแต่ภาษาบ้านเจ้าของ อันฟังบ่ฮู้เรื่อง บางคำก็ฟังออก บางคำก็ฟังบ่ออก เพิ่นว่าเนาะค่ะ เนี่ย แม่ครัวก็เลยสิได้เว้าไทยปนไปนำ เว้าภาษากรุงเทพฯ เนาะค่ะ คลุกให้เข้ากันนะคะ แล้วก็ใส่มะเขือเปราะนะคะ ใส่มะเขือเปราะ เนี่ยค่ะพี่น้อง ถ้าเฮาแช่เกลือเนาะค่ะ มันสิบ่ดำเนาะ ถ้าแช่เกลือแล้วมะเขือจะไม่ดำนะคะ ใบเนาะค่ะ ใบสะระแหน่เนาะ พี่น้อง อย่าใส่ทั้งใบเด้อค่ะ มันบ่หอม ต้องซอย ซอยให้มันหน่อยๆ ยามเฮาโรยหน้า เฮาจั่งใส่ทั้งใบเนาะค่ะ พี่น้องเนาะ เนี่ยค่ะ ง่ายๆ ค่ะพี่น้อง ได้กินผักนำ หอมหัวสิงไคค่ะ หอมหัวสิงไค หอมใบสะระแหน่เนาะค่ะพี่น้อง แล้วแม่ครัวบ้านนอกไปเอาช้อนมาชิมเนาะค่ะ ชิมตอนมันนี่แหละค่ะพี่น้อง บ่ชิมได้น้ำมัน ชิมน้ำผสมน้ำ ขอเปรี้ยวจักหน่อยเนาะค่ะ เพิ่นกินเปรี้ยว อย่างอื่นได้เบิดแล้ว แซ่บค่ะพี่น้อง แม่ครัวบ้านนอกก็สิยำคือกัน เดี๋ยวยำอีกจานหนึ่งของเจ้าของ ของเจ้าของเฮ็ดเผ็ดกว่านี้เนาะค่ะ โอ เคเนาะค่ะพี่น้อง ใส่ ใส่ใบสะระแหน่ แค่นี้เนาะค่ะพี่น้อง จบ เนี่ย เป็นอันว่าเสร็จสรรพเรียบร้อยนะคะ เป็นจั่งใดคะพี่น้อง เป็นตากินบ่ ค่ะ ขอบคุณหลายๆ เด้อค่ะ ที่เข้ามาเบิ่ง เข้ามาติดตาม กดติดตามให้แม่ครัวบ้านนอกนำแหน่เด้อค่ะพี่น้อง ขอบคุณหลายๆ ค่ะ ให้สุขภาพแข็งแรงกันสู่ผู้สู่คนเนาะค่ะเนาะ ไปละค่ะ สวัสดีค่ะ